야구하기에 정말 좋은 날씨입니다. 양팀 모두 재밌는 경기 기대하겠습니다. 해설의 민운기 해설위원 모시겠습니다. 네, 안녕하세요. 민운기입니다. 오늘은 날씨가 매우 더운데요. 선수들이 컨디션 조절에도 신경을 써야 할 것 같습니다. 투수 교체 타이밍인데요. 투수 초구 던집니다. 공이 좋네요. 스트라이크. 2구 던집니다. 쳤습니다. 3루수 잡아 빠르게 처리합니다. 1사 타석에 타자가 등장합니다. 기대가 됩니다. 투수 1구 던집니다. 쳤습니다. 깔끔하게 안타를 칩니다. 빠른 뱃 스피드로 안타를 만들어냈습니다. 연습생 신화 장종원 선수가 타석에 등장합니다. 한국 프로야구를 대표했던 홈런 타자죠. 특히 총알 같은 타구로 담장을 넘기는 홈런이 전매 특허였던 이글스의 레전드입니다. 제 2구 쳤습니다. 정은환 부드러운 핸들링. 마포 마혜영 선수가 타석에 들어섭니다. 한 시대를 풍미한 오른손 거포죠. 극단적인 오픈 스탠스를 활용한 타격폼으로 뛰어난 활약을 펼쳤습니다. 2구째 좋은 공 스트라이크. 원앤원 볼 카운트. 투수 공을 뿌립니다. 투수 공을 뿌립니다. 내야에 높게 튼 타고 수비수가 쉽게 처리합니다. 2사 타석에 타자 등장합니다. 1구 갑니다. 쳤습니다. 3루수 노시환 타구 잡아서 아웃입니다. 아웃. 지금은 스코어는 0대0. 이제 경기는 9회 말. 대한민국 역대 최고의 투수죠. 이 선수가 달성한 기록들은 경악을 금치 못할 정도입니다. 제 2구 투수 3구 던집니다. 투수 좋은 볼이네요. 스트라이크. 투수 공이 좋네요. 4구 투수 좋은 볼이네요. 스트라이크. 그냥 바라만 봅니다. 투수 공을 뿌립니다. 삼진입니다. 삼진. 타자가 전혀 예측하지 못. 타석에 타자가 등장합니다. 이 선수 오늘 몸이 가벼워 보여요. 투수 1구 던집니다. 스트라이크. 투수 좋은 피칭을 하는군요. 2구 던집니다. 투수 좋은 볼이네요. 스트라이크. 투 스트라이크. 투수 공을 뿌립니다. 3루 유격 사이로 3루 스캐치 1루로 아웃입니다. 지금 스윙은 타석에 타자가 등장합니다. 선수의 몸이 정말 가벼워 보입니다. 뭐든 해결하겠다는 의지가 느껴지는데요. 오늘 기대를 해봐도 될 것 같아요. 연습 타격이 매서웠습니다. 2구째 쳤습니다. 우익수 잡아냈습니다. 스코어는 0대0. 누가 먼저 점수를 내느냐에 따라 너무나 좋아 보입니다. 투수 공을 뿌립니다. 3구 스트라이크 피칭이 아주 좋습니다. 4구째 스트라이크 피칭이 아주 좋습니다. 5구 여기까지 바람이 느껴집니다. 삼진 아웃. 1사 타석에 타자가 들어섭니다. 자, 기대가 되는데요. 투수 공을 뿌립니다. 2구 던집니다. 어이없는 공에 스윙을 했습니다.
타이밍을 전혀 맞추지 못하네요. 3구 파울입니다. 4구 스윙 삼진 아웃. 타자가 속수무책. 타석에 타자가 등장합니다. 이 선수 오늘 몸이 가벼워 보여요. 투수 공을 뿌립니다. 센터 쪽 높게 날아갑니다. 수비수가 쉽게 처리합니다. 이 선수 아직까지 승부의 향방이 가려지지 않고 있습니다. 투수 공을 뿌립니다. 투수 미트질로 스트라이크를 만들어냅니다. 제 2구 3구 제구 좋은데요. 스트라이크 4구 엉망이가 돌아가면서 아웃입니다. 타자의 바람의 아들 이종범 선수가 타석에 등장합니다. 뭐 말 그대로 야구 천재입니다. 공격이면 공격, 수비면 수비, 주루면 주루, 어느 하나 빠지지 않는 최고의 선수입니다. 2구 던집니다. 파울 지역에서 아웃 카운트를 잡아 타석에 이정훈 선수가 등장합니다. 1987년 신인왕으로 화려한 신고식을 했고요. 뛰어난 타격 능력을 마음껏 발휘했습니다. 제 2구 공이 좋네요. 스트라이크 2-0. 투수 공을 뿌립니다. 4구째 여기까지 바람이 느껴집니다. 삼진. 타자의 스코어는 0대0. 이런 경기는 선취점이 마운드에서 찡그린 표정을 하면 그날 컨디션이 좋은 날입니다. 제구 좋은데요. 스트라이크 2구째 타자 공을 잘 보는데요. 볼 3구 파울로 걷어냅니다. 4구째 좌측으로 크게 나가는 타구 좌익수 잡아냅니다. 타석에 타자가 들어섭니다. 오늘 이 선수 컨디션이 최고조입니다. 공이 수박만하게 보이겠는데요. 경기 전 훈련 때 타구를 연신 담장 밖으로 날려보내더라고요. 컨디션이 무척 좋다고 합니다. 공 좋은데요. 스트라이크 배트를 내지 못하네요. 제 3구 파울볼 원볼 투 스트라이크. 투수 공을 뿌립니다. 쳤습니다. 간결한 스윙으로 안타를 만들어냅니다. 잘 들어간 공인데 역시 잘. 원아웃. 타석에 타자 등장합니다. 자, 기대가 되는데요. 제 1구 이걸 안 잡아주네요. 볼입니다. 2구 던집니다. 제 3구 쳤습니다. 깔끔하게 안타를 칩니다. 타자의 컨택 능력이 정말 뛰어납니다. 1사. 타석에 타자 등장합니다. 오늘 괜찮아 보여요. 제 1구 오른쪽 아웃됩니다. 아웃. 잘 잡아줬습니다. 투아웃. 주자 1, 3루. 타석에 타자가 들어섭니다. 오늘 괜찮아 보여요. 투수 1구 스트라이크. 기가 막힌 공입니다. 투수 2구 던집니다. 제구 좋은데요. 스트라이크. 배트를 내지 못하네요. 제 3구 스윙 스트라이크. 타자가 속수무책으로 스코어는 0대0. 이닝 종료되고 투수 1구 스트라이크. 이렇게 던지면 타자 입장에서는 바라볼 수밖에 없어요. 투수 2구 던집니다. 투수
좋은 볼이네요. 스트라이크. 3구 갑니다. 엉망이가 돌아가면서 아웃입니다. 타자의 타이밍. 타석에 타자 등장합니다. 이 선수 오늘 몸이 가벼워 보여요. 초구. 투수. 좋은 볼이네요. 스트라이크. 2구 던집니다. 스트라이크 피칭이 아주 좋습니다. 투수 3구 던집니다. 공 한 개 정도 빠졌어요. 볼. 투수 공을 뿌립니다. 스윙 삼진. 타자의 타이밍이 전혀. 타석에 타자가 들어섭니다. 아직까진 선수가 경기에 대한 피로를 느끼지 못한다고 합니다. 아까 경기 전에 선수를 만나봤는데요. 컨디션을 한창 끌어올리는 중이라고 했습니다. 2구 던집니다. 공 좋은데요? 스트라이크. 이렇게 던지면 타자 입장에서는 바라볼 수밖에 없어요. 3구 갑니다. 삼진! 타자가 속수무책으로 당하네요. 투수 공을 뿌립니다. 볼. 타자가 선구안이 좋군요. 2구 던집니다. 좋은 공입니다. 스트라이크. 투수 공이 좋네요. 3구째. 볼. 4구째. 스트라이크 피칭이 아주 좋습니다. 5구째. 스윙 헛쳤습니다. 삼진. 타자가 타석에 타자가 들어섭니다. 이 선수 아직 안타 신고를 하지 못했어요. 오늘 두 번째 타석입니다. 볼. 원볼. 투수 공을 뿌립니다. 쳤습니다. 큽니다. 수비수가 쉽게 처리합니다. 2사. 타석에 타자가 들어섭니다. 기대해봅니다. 초구. 볼. 2구째. 포수가 미트질을 잘못했습니다. 제 3구. 스트라이크. 투수 좋은 피칭을 하는군요. 4구. 쳤습니다. 1루수. 빠른 처리로 아웃 카운트를 잡아냈습니다. 이런 스코어는 0대0. 이제 경기 1구 던집니다. 스트라이크. 투수 좋은 피칭. 원 스트라이크. 투수 공을 뿌립니다. 공 외야로 멀리 날아갑니다. 이전수 한참을 기다렸다 타석에 타자가 들어섭니다. 이 선수 아직 안타 신고를 하지 못했어요. 오늘 두 번째 타석입니다. 스트라이크. 타자 공을 건들지도 못하네요. 타이밍을 2구째. 쳤습니다. 아웃입니다. 잘 잡아줬습니다. 2사. 타석에 타자가 등장합니다. 기대해봅니다. 초구 던집니다. 스트라이크 피칭이 아주 좋습니다. 2구. 3루수 타구 잡아서 빠른 처리로 아웃 카운트를 잡아냈습니다.